మొత్తం ప్రపంచంలోనే 1000 రకాల అరటి పండ్ల వెరైటీస్ ను పండిస్తుంటే మన ఇండియాలో ఒక అతను ఏకంగా 500 రకాల వెరైటీ అరటి పండ్లను పండిస్తున్నారు. ఎవరు సార్ మీరు? వారే కేరళకు చెందిన 63 ఏళ్ల వినోద్ సహదేవన్ నాయర్ గారు బీఎస్సీ ఫిజిక్స్ పూర్తి చేసిన తర్వాత కొచ్చిలో ఒక వెబ్ డిజైనింగ్ ఫర్మ్ ను స్థాపించారు. కానీ అనుకోకుండా వారి తల్లి మరణించడంతో ఇంటికి వచ్చి ఇక తండ్రితోనే ఉండిపోయాడు. ఆ తర్వాత తమ కుటుంబ అరటి పళ్ళ బిజినెస్ ను టేకప్ చేసి దాన్ని విస్తృతంగా స్ప్రెడ్ చేయాలనుకున్నారు. ఆ ప్రాసెస్ లో ఒక యూనిక్ అరటి తోటను పెంచాలని భావించి కేరళతో పాటు దేశంలోని 12 రాష్ట్రాలను తిరిగి అరుదైన అరటి పళ్ళ రకాలను సేకరించారు. అంతేకాకుండా మలేషియా, ఆఫ్రికా, ఆస్ట్రేలియా అండ్ హవాయి వంటి దేశాలకు వెళ్లి అక్కడి అరటి రకాలను కూడా తీసుకొచ్చి మన ఇండియాలో పండించారు. ఇప్పుడు ప్రస్తుతం 500కు పైగా వెరైటీ అరటి పండ్లను పండిస్తూ ఎంతో మందికి వీటిపైన అవగాహన కల్పిస్తూ ఈ పండ్ల రకాలను ఉచితంగా అందిస్తూ బనానా మ్యాన్ గా పేరు తెచ్చుకున్నారు. ఇప్పటి వరకు మీరు ఎన్ని వెరైటీ ఆఫ్ అరటి పళ్ళను తిన్నారో కమెంట్ చేసి చెప్పండి. ఇన్ఫర్మేషన్ వర్తి అనిపిస్తే ఒక్క లైక్ చేయండి.